హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు స్మార్ట్ శాంకరీ ఛానల్. మేము ఫ్రిడ్జ్కి సంబంధించిన ప్రోడక్ట్స్ అన్నీ ఆన్లైన్లో ఆర్డర్ చేసామన్నమాట. అవి ఇప్పుడే డెలివరీ అయినాయి. అవి ఏమేంటో నేను మీకు చూపిస్తున్నాను. ఇది ఫ్రిడ్జ్లో మ్యాట్స్ అనమాట. ఇదండి, చూడండి. డిజైన్ చాలా బాగుంది కదా, ఫ్లవర్స్. నాకైతే మాత్రం చాలా బాగా నచ్చింది. మీకు కూడా నచ్చితే ఒక లైక్ కొట్టి నాకు ఒక కమెంట్ చేయండి బాగుంది అని చెప్పి. నాకైతే మాత్రం అసలు మామూలుగా నచ్చలేదు. అంటే ఫ్రిడ్జ్ బ్లూ కలర్ కాబట్టి మేము బ్లూ తీసుకున్నాం అనమాట. ఇదనేది ఫ్రిడ్జ్ బ్లూ కలర్ కాబట్టి మేము అన్నీ బ్లూ కలరే తీసుకున్నాం అనమాట. ఇది ఫ్రిడ్జ్ పైన కవర్ అనమాట. ఇది ఫ్రిడ్జ్ హ్యాండిల్ కవర్. ఇదేమో డ్రై ఫ్రూట్స్, నట్స్ ఇలాంటివి, వాల్నట్స్ ఇలాంటివి ఏమైనా ఇందులో పెట్టుకోవచ్చు. ఇవేమో వెజ్జీస్ కవర్స్ అనమాట. 5 ఇచ్చాడు. చాలా రీజనబుల్ ప్రైస్ అనమాట. ఇవి కేవలం 399కే వచ్చింది. నాప్తాల్లో బుక్ చేసాం మేము. చాలా రీజనబుల్ ప్రైస్. క్వాలిటీ అయితే మాత్రం సూపర్ ఉంది. నాకైతే మాత్రం చాలా బాగా నచ్చింది. చూడండి, ఈ మ్యాట్స్ అయితే సూపర్గా ఉన్నాయి. నాకు ఈ అన్నిట్లకన్నా ఈ మ్యాట్స్ మాత్రం చాలా బాగా నచ్చినాయి అనమాట. మామూలుగా లేదు. 3 మ్యాట్స్, ఒక ఫ్రిడ్జ్ కవరు, ఒక హ్యాండిల్ కవరు, 3 ఈ బ్యాగ్స్, ట్రాన్స్పరెంట్ బ్యాగ్స్ అనమాట. 5 ఏమో వెజిటేబుల్ బ్యాగ్స్. చూడండి, ఇలా జిప్ వచ్చింది, జిప్ లాక్. ఇందులో వెజిటేబుల్స్ ఏమైనా పెట్టుకోవచ్చు. వెజ్జీస్ అనే కాదు, ఫ్రూట్స్ అలాంటివి ఏమైనా కూడా పెట్టుకోవచ్చు. అంటే మన ఇష్టం అనమాట. ఈ కవర్స్ అయితే మాత్రం సూపర్ ఉన్నాయి. నాకైతే చూడడానికి చాలా బాగా నచ్చినాయి. ఈ కవర్సే నాకు అన్నిటికన్నా బాగా నచ్చినాయి. తర్వాత ఈ ప్యాడ్స్ మీద ఉన్న ఫ్లవర్స్ అయితే మాత్రం సూపర్గా ఉన్నాయి. నేను క్లోజ్లో చూపిస్తున్నాను మీకు. చాలా బాగున్నాయి చూడ్డానికి. మీకు కెమెరాలో తెలుస్తుందో లేదో తెలియదు, కానీ అసలు బయట అయితే మాత్రం రియల్గా చాలా బాగున్నాయి ఈ ప్రోడక్ట్. నాకైతే మాత్రం చాలా బాగా నచ్చింది. నేను ఇందులో ఇంకా బ్లూ, మెరూన్ కలర్స్ ఉన్నాయన్నమాట. నాకు ఫ్రిడ్జ్ బ్లూ కలర్ కాబట్టి నేను బ్లూ ఆర్డర్ చేశాను అనమాట. చాలా బాగున్నాయి. నాకైతే మాత్రం చాలా బాగా నచ్చినాయి. థ్యాంక్స్ ఫర్ వాచింగ్ వీడియో ఫ్రెండ్స్. ప్లీజ్ సబ్స్క్రైబ్.